ఆదివారం సూర్యారాధన. స్వస్తి ఆకారంలో ఆయన తిరుగుతూ ఉంటారు, అందుకే స్వస్తిక్ని. శ్వేత పద్మధరుడుగా తామర గింజలతో నిత్య పుష్పాలతో నిత్యమల్ల పుష్పాలు అంటారు. ఇవాళ ఆ శంకు చక్రధరుడుగా శంఖాలతో ఆరాధన చేయడం జరిగింది. నమస్తవిత్రే జగదేక చక్షుషే జగత్ ప్రసూతి స్థితి నాశహేతవే త్రయీమయాయ త్రిగుణాత్మధారిణ్యం దీపం దర్శయామి. భూమి మీద పంచభూత ప్రకృతిని పోషించే శ్రీపూష్ణే నమః ధూపం సమర్పయామి. శ్రీపూష్ణే నమః నైవేద్యం సమర్పయామి. భూమి మీద అన్ని ప్రాణుల్ని వృక్షాల్ని పోషించే ఆ యొక్క దివ్య ప్రత్యక్ష నారాయణుడికి నైవేద్యం సమర్పయామి. ఆదిదేవ నమస్తుభ్యం ప్రసీద మామ భాస్కర దివాకర నమస్తుభ్యం ప్రభాకర నమోస్తుతే ఏ సూర్య సహస్రం తు తేజో రాశి జగత్ ప్రధాన కంపయ మాం ప్రీత్య గృహనాట్యం దివాకర నమస్తవిత్రే జగదేక చక్షుషే జగత్ ప్రసూతి స్థితి నాశహేతవే త్రయీమయాయ త్రిగుణాత్మధరణ్య విరించి నారాయణ శంకరాత్మనే శ్రీ సూర్యాయ నమః.